ยังบ่มีข่าวดอกเนาะ หรือว่าเพิ่นอาจจะมาแล้ว หรือว่าเพิ่นบ่เปิดเผย หรือว่าเพิ่นบ่อยากให้ทางยูทูบเบอร์ได้ไปถ่ายบ่ หรือว่าแนวใดเนาะ เฮาก็บ่ฮู้ แต่ตู้คำเชื่อว่ายูทูบเบอร์บ้านโคกใหญ่นี่ ถ้าผู้บ่าวน้องมะนาวมาอีหลีเนาะ หรือว่าขึ้นมาซอยภายในเฮ็ดนาอีหลีนี่ ตู้คำเชื่อว่ายูทูบทุกคนนี่ต้องไปถ่าย ต้องไปอัปเดต แม่นบ่ เอฟซีเชื่อแบบตู้คำว่าบ่เนาะ ไปแน่นอนเนาะ บางเอฟซีบางคนเนาะ ที่ติดตามก็บอกว่า เออ ให้ตู้สีไปอัปเดตแหน่ หรือว่าให้น้องมีนา หรือว่าน้องสมรัก ไปเล่นน้องมะนาวแล้วก็ไปถ่ายอัปเดตให้เบิ่งแหน่ เพิ่นว่าเนาะ ทางน้องสมรัก หรือว่าทางน้องมีนาก็อยู่ไฮ่อยู่นาคือกันพี่น้องเอ้ยเนาะ บ่ได้ค่อยไปทางใด กับเพิ่นก็บ่เก่งกับเรื่องทางถ่ายคลิป หรือว่าทางแบบนี้ด้านนี้แหน่เนาะ เพิ่นก็ยังบ่ได้ศึกษา หรือว่ายังบ่ได้ถ่าย บ่ฮู้ว่าสิไปคุยหยังเรื่องราวจั่งใด เพิ่นว่าจั่งซี้เนาะ ตู้คำก็เคยแจ้งไปแล้วว่า ไปอัปเดตแหน่ ถ้าแวะ เพราะว่าทางผ่านไปนาเนี่ย ต้องผ่านนาน้องมะนาวอยู่แล้ว ไปนา ตู้คำปันสุข คนสู้ชีวิต ผ่านมรสุมท้องทับลงในใจ เจอเรื่องร้ายแทบไม่เหลือเรี่ยวแรง แต่หัวใจยังไม่แพ้ ไม่เคยสิ้นแสง กราบทักทายสบายดี และสวัสดีเด้อ พ่อแม่พี่น้อง เอฟซีเนาะ หมู่เพื่อนเบิดทุกคนทุกท่าน บ่ว่าสิเป็นพี่น้องฝั่งไทย ฝั่งลาว หรือว่าต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบตู้คำปันสุขพี่น้องเอ้ย ก็มาพบมาพ้อตู้คำมื้อนี้อยู่ห้องคือเก่าพี่น้องเอ้ยเนาะ ฝนตกสามมื้อนี้แหละพี่น้อง ฝนตกนะ ตกรินให้กว่าเดือนเก้า หลังจากที่ห่างหายไปดนเนาะ ก็บ่ได้หายไปไสดอกพี่น้อง ก็สู้เวียกสู้งาน ฝนตกจั่งซี้แหละ ลงคลิปก็บ่ได้ค่อยลง ก็คิดฮอดคิดถึงเอฟซีคือเก่าเนาะ บ่ได้จากไปทางใด ส่วนยูทูบเบอร์หรือว่ายูทูบนี่ ตู้คำก็ยังเฮ็ดคือเก่าเนาะ ยังถ่ายคือเก่า แต่ว่ายังบ่มีเวลาลงช่วงนี้พี่น้อง ฝนตกริน เฮ็ดเวียกเฮ็ดงานก็หนักขึ้นเนาะ เพื่อสร้างฝัน หรือว่าทำความฝันให้สำเร็จนั่นแหละพี่น้อง เอ้า มื้อนี้เนาะ ก็ออกมาทักทายสบายดีเพื่อนๆ แล้วก็เอฟซีของตู้คำเนาะ เพราะว่าหยุดมื้อนี้ฝนตกแฮง บ่ได้ไปเฮ็ดเวียกเฮ็ดการ ก็ออกมานั่งคุยนั่งลมกันเรื่องน้องมะนาวแหน่เนาะ หรือว่าเรื่องที่ตู้คำบ่ได้ลงคลิปแหน่พี่น้องเอ้ยเนาะ ว่าเป็นจั่งใด ส่วนเรื่องน้องมะนาวก็มีเอฟซีถามเข้ามา แล้วก็อยากฮู้ว่าน้องมะนาวเป็นจั่งใดแหน่เนาะ อยู่จั่งใดแหน่ บ่มีไผไปอัปเดตถ่ายลงเลยเนาะ เพราะว่าเอฟซีที่ติดตามน้องมะนาว และเบิ่งน้องมะนาวตั้งแต่แรกๆ แล้วก็เบิ่งนำช่องของตู้คำ ติดตามตู้คำเนาะ ตู้คำก็ติดตามคือกัน และอยากฮู้ว่าผู้บ่าวเพิ่นนี่เนาะ ผู้บ่าวน้องมะนาว ที่เว้ากับน้องมะนาวว่าเนาะ เดือน 5 เดือน 6 นี่ ปีนี้เนาะ เพิ่นสิมาซอยน้องมะนาวเฮ็ดไฮ่เฮ็ดนา ปลูกข้าว เพื่อให้น้องมะนาวมีข้าวกิน เพิ่นว่าเนาะ บ่ต้องให้ตู้คำเฮ็ดแล้วปีนี้ เพิ่นว่า ถึงสิให้ตู้คำไปซอย ให้ตู้คำไปเฮ็ด ก็บ่ได้เฮ็ดดอกพี่น้อง เพราะว่าตู้คำก็บ่ได้อยู่บ้านเนาะ ปีนี้นาเจ้าของตู้คำก็ยังสิบ่ได้เฮ็ดพี่น้องเอ้ยเนาะ นอกจากว่าพอเมื่อยแฮงหรือว่ามีความจำเป็นอยากให้ขึ้นไปซอย ตู้คำก็ซอยนำเล็กนำน้อย ซอยพอให้เพิ่นพักผ่อนเล็กน้อย ตู้คำก็มาคือเก่าเนาะ ส่วนน้องมะนาวปีนี้ตู้คำบ่ได้ไปซอยเพิ่นแน่นอนเนาะ จะยกให้มอบให้ทางผู้บ่าวเพิ่น หรือว่าคนที่คอยซัพพอร์ตน้องมะนาว หรือว่าฝากเงินฝากคำให้น้องมะนาวหั้นแหละเนาะ และทุกคนก็ได้ยินคือกันพี่น้องเอ้ยเนาะ ที่ว่าติดตาม หลายคนก็ติดตามว่าน้องมะนาวก็เว้าตลอดเนาะ ที่ตู้คำไปอัปเดตว่าเดือน 5 เดือน 6 นี่เพิ่นสิมาปีนี้เนาะ เพิ่นสิมาซื้อรถไถ แล้วก็พาเฮ็ดไฮ่เฮ็ดนาเลย น้องมะนาวว่าจั่งซี้เนาะ และก็มาฮอดมาถึงแล้วพี่น้อง เดือน 5 เดือน 6 เริ่มไถฮุดไฮ่ฮุดนาเนาะ ตู้คำก็ติดตาม แล้วก็รอฟังข่าวดีเนาะ จากผู้บ่าวน้องมะนาว ว่าน้องมะนาวจะดีใจหรือว่าจั่งใดเนาะ ก็ต้องดีใจอยู่แล้ว เพราะว่าเป็นความหวังของน้องมะนาว เพราะว่าทางอ้ายเพิ่นนี่ได้ให้ความหวังทางน้องมะนาวเนาะ ว่าเดือน 5 เดือน 6 พิ่นว่าตู้คำน่ะ ปีนี้บ่ต้องมาซอยก็ได้เนาะ มีแต่ว่าบ่ยาก บ่ยาก เพิ่นว่าเนาะ แม่น ถ้าตู้คำไปซอยน่ะบ่ยากแท้พี่น้องเอ้ยเนาะ ขอแต่ว่ามันมีน้ำมัน มีเงิน ราบรื่น หว่านเอาก็ได้พี่น้องเอ้ยเนาะ ตู้คำตู้สีซอยปีกายนี่ก็ได้ 30 กว่าสอบพี่น้องเอ้ย ซอยน้องมะนาวเนาะ เพิ่นก็ได้กินดนเติบจนฮอดนี่แหละ สิลงนาเองนี่เนาะ แต่มันก็เบิดคือเก่าพี่น้องเอ้ยเนาะ ถึงสิมีหลายส่ำใดก็เบิด ถ้าเฮาบ่หามาใช้ บ่ประหยัด หรือว่าเฮ็ดซุปีเนาะ เปรียบดังเหมือนน้ำในโอ่ง หรือว่าน้ำที่เฮาอาบอยู่ห้องน้ำนะพี่น้องเนาะ เฮาอาบซุมื้อซุมื้อ ถ้าเฮาบ่เปิดน้ำใส่ มันก็ยังเบิดเนาะพี่น้องเนาะ เพราะฉะนั้นเฮาก็ต้องคอยตักคอยเติมให้มันเต็มอยู่ตลอดเนาะพี่น้อง ถึงแม้ว่ามันจะบ่ล้น หรือว่าบ่เต็มอีหลีเนาะ ก็ขอให้มันบ่แห้งบ่บก พอยังมีเติมให้เคิ่ง สิเบิดก็พอให้เคิ่งให้เหลือนำหั้นแหละเนาะพี่น้อง พอได้เฮามีอาบมีใช้ มีอยู่มีกินจั่งซี้แหละเนาะ เอา สำหรับเรื่องน้องมะนาวนี่ก็ตู้คำว่ายังบ่มีข่าวดอกเนาะ หรือว่าเพิ่นอาจจะมาแล้ว หรือว่าเพิ่นบ่เปิดเผย หรือว่าเพิ่นบ่อยากให้ทางยูทูบเบอร์นี่ไปถ่ายบ่ หรือว่าแนวใดเนาะ เฮาก็บ่ฮู้ แต่ตู้คำเชื่อว่ายูทูบเบอร์บ้านโคกใหญ่นี่ ถ้าผู้บ่าวน้องมะนาวมาอีหลีเนาะ หรือว่าขึ้นมาซอยภายในเฮ็ดนาอีหลีนี่ ตู้คำเชื่อว่ายูทูบทุกคนนี่ต้องไปถ่าย ต้องไปอัปเดต แม่นบ่ เอฟซีเชื่อแบบตู้คำว่าบ่เนาะ ไปแน่นอนเนาะ บางเอฟซีบางคนเนาะ ที่ติดตามก็บอกว่า เออ ให้ตู้สีไปอัปเดตแหน่ หรือว่าให้น้องเมย์นะ หรือว่าน้องสมรัก ไปเล่นน้องมะนาวแล้วก็ไปถ่ายอัปเดตให้เบิ่งแหน่ เพิ่นว่าเนาะ ทางน้องสมรัก หรือว่าทางน้องมีนาก็อยู่ไฮ่อยู่นาคือกันพี่น้องเอ้ยเนาะ บ่ได้ค่อยไปทางใด ก็เพิ่นก็บ่เก่งกับเรื่องทางถ่ายคลิป หรือว่าทางแบบนี้ด้านนี้แหน่เนาะ เพิ่นก็ยังบ่ได้ศึกษา หรือว่ายังบ่ได้ถ่าย บ่ฮู้ว่าสิไปคุยหยังเรื่องราวจั่งใด เพิ่นว่าจั่งซี้เนาะ ตู้คำก็เคยแจ้งไปแล้วว่า ไปอัปเดตแหน่ ถ้าแวะ เพราะว่าทางผ่านไปนาเนี่ย ต้องผ่านนาน้องมะนาวอยู่แล้ว ไปนาของตู้คำเนาะ โอ้ย พี่น้องเอ้ยเนาะ แต่เพิ่นก็บ่กล้าถ่าย บ่ฮู้ว่าจะคุยอิหยัง เพิ่นว่าเนาะ และก็บ่ฮู้ว่าเรื่องราวของน้องมะนาวนี่เป็นไปมาจั่งใด บ่ได้คอยเบิ่งคลิป แล้วก็บ่ฮู้สถานการณ์ที่ผ่านมาเนาะ เอา โอเค พี่น้องเนาะ ก็ประมาณนี้ ก่อนจบคลิปก็ฝากเอฟซี พ่อแม่พี่น้องกดไลค์กดแชร์กดติดตามให้เด้อเนาะ เดี๋ยวตู้คำจะพาเอฟซีไปกินเฟอเนาะ หรือว่าไปกินเตียงมื้อนี้พี่น้อง ฝนก็เริ่มซาแล้วเนาะ เฮาสิย่างไปพร้อมฝนบ่ทันตก เพราะว่าฝนตกรินอยู่ แต่ว่าตกบ่แฮงตอนนี้เนาะ ลางเทื่อย่านมันแฮงอีก ก็ย่านออกไปบ่ได้พี่น้องเอ้ย เห็นบ่ ฟ้าฮ้องหึมๆ อยู่เนาะพี่น้องเนาะ เอา ขอบคุณขอบคุณหลายๆ พี่น้อง ไปเบิ่งบรรยากาศข้างนอกกัน อยู่ตลาดวัดลวกพี่น้องเอ้ยเนาะ ไป let's go เป็นไดพี่น้อง ฝนตกสามมื้อเล่นติดละ เอามากินก๋วยเตี๋ยวนะครับพี่น้อง โอ้ย เมือจั่งใดน้อบัดนี้ เมือห้องจั่งใดน้อบัดนี้ สิกลับห้องจั่งใดน้อบัดนี้ คือตกแฮง ไกลบ่ บ่ นี่ครับ ซอย ซอยไหน ซอยต้นมะขาม ไปนี่ ฮะ ไปต้นมะขามคือกันบ่ รอขอแป๊บนึง ครับ ตกคักอีหลีเนาะ สามมื้อสี่มื้อแล้วเว้ย ขอบคุณครับ พี่น้องเอ้ย ไปครับ ไปก่อน ไอ้บอไปนำกัน ไปก่อน ไปก่อน เดี๋ยวเจ้าเปียกไปนำกันก็ได้ บ่เป็นหยังครับ แล้วเอาให้ไปพร้อมแล้ว ฝนลมหน่อยเดียว เดือนนี้ก็เดือน 5 สากลเนาะ เดือน 6 ลาวพี่น้องเอ้ย ก็เตรียมลงไฮ่ลงนา ฟ้าฝน ไถไฮ่หุดนาเนาะ เอ้า พี่น้องเป็นจั่งใด หลายคนก็ติดตามหรือว่ารอฟังข่าวน้องมะนาวเนาะ ว่าผู้บ่าวเพิ่นหรือว่าผู้ที่คอยส่งเงินให้เพิ่นนั่นจะมาเดือน 5 เดือน 6 นี่แหละ ลงมาเฮ็ดไฮ่เฮ็ดนา พอดีพาเพิ่นดำไฮ่ดำนาพี่น้องเอ้ยเนาะ เฮาก็ติดตามเบิ่ง ตู้คำก็ติดตามคือกัน เพราะตู้คำก็บ่ได้อยู่บ้านเนาะ ตู้คำก็อยู่พี้แหละพี่น้อง ฝั่งไทยเนาะ มาสู้ชีวิตคือกัน โอ้ พี่น้อง ฝนตกแฮงอีหลี เอ้า มันแฮงท่วม มันแฮงตกแฮงบาด สิกลับได้จั่งใดเนาะ อยู่ร้านส้มตำเดี๋ยวนี้ แล้วก็สั่งก๋วยเตี๋ยว มากินก๋วยเตี๋ยวตื่นเช้า อยู่ตลาดนี่แหละพี่น้อง ลืมเอาคันฮ่มมา โอ้ย กลับบ่ได้จ้อยบาดนี้ อยู่ต่างจังหวัด อยู่ภาคอีสานเฮา อยู่ไสก็แล้วแต่เนาะพี่น้อง ฝนตกคือกันอยู่บ่ ตอนนี้อยู่กรุงเทพฯ นี่ตก 3 มื้อเรียนติดแต่เด้ ตกลิ้นยังกะเดือน 9 ค้าขายทำมาค้าขายก็ลำบากเนาะ ถ้าฝนตกพี่น้องเอ้ย ลูกค้าก็บ่ค่อยจะมี ลูกค้าก็บ่ค่อยจะออก เพราะว่าฝนตกนี่แหละพี่น้องเอ้ยเนาะ เอ้า สิไปไสบัด รถช่อง 37 ไปผิดทางบ่ หรือว่าแนวใดเนาะ เอ้อ พี่น้องเอ้ย ฝนตกลิ้นจั่งซี้ละคิดฮอดบ้านเนาะ อยู่ไฮ่อยู่นา คิดฮอดพ่อฮอดแม่เนาะพี่น้อง เดี๋ยวนี้ก็จะฮอดไถหุดไฮ่หุดนา เตรียมปุ๋ย เตรียมน้ำมัน น้ำมัน เตรียมเฮ็ดไฮ่เฮ็ดนาแล้วเนาะพี่น้อง น้องมะนาวเฮาก็บ่ฮู้เป็นจั่งใดเนาะ ตู้คำก็อยู่พี้ บ่ได้ไปฮู้ข่าวฮู้คราวหยังเลย บ่ต่างหยังกับ FC น้องมะนาวดอก เพราะว่าตู้คำก็อยู่ฝั่งไทยเนาะ มันตู้สีลาวก็ยากนำเวียกนำงาน ลาวปลูกมันปลูกหยังแหน่ ลาวก็บ่ค่อยได้ไปอัปเดต บ่ได้ค่อยไปถ่าย ส่วนผู้บ่าวเพิ่นที่ว่าจะมา เฮาก็ ตู้คำว่ายังบ่มาดอก ถ้ามานี่ต้อง เชื่อว่า YouTube ทุกคนต้องไปถ่ายเนาะ ต้องไปอัปเดต อ้าว พี่น้อง ฝนซาแล้ว ฝนซาเลยว่าฝนหยุดเบาบางลง ตู้คำก็สิได้ย่างกลับห้องแล้วบัดนี้ ไป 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 ลุง เอาเปล่า ไม่มีไง งอแง วาย เมื่อวานเนี่ย เมื่อวานไม่อยากซื้อนี่ ไม่เอาใช่ไหม พี่น้อง หมากม่วง ตู้คำมากินหมากม่วง อันนี้ครับพี่ ถุงหนึ่งครับ เอาถุงไหนเลือกเลยค่ะ ถุงนี้ก็ได้ ถุงไหนก็ได้ แค่นี้ค่ะ ไม่จุ่มครับ ตกได้ตกดีเนาะ ฝน ใช่ รถตกเวลาหาเงินเนี่ยนะ ใช่ ขอบคุณครับ ไปพี่น้องครับ เดี๋ยวมันสิลงมาอีกนะครับ เมือห้องบ่ได้เด้เนาะ เป็นหวัด ฝนตกก็ได้ เมื่อวานนี้เฮ็ดเวียกเฮ็ดงานตากฝน โอ้ย ตกเบิดมื้อจั่งซี้ล่ะพี่น้อง เมื่อก่อนหม่องนี้เป็นเซเว่นเด้พี่น้องนี่ หมดสัญญาเช่า เพิ่นก็ทุบพัง พุ้นละ ปีหน้าหรือว่าปีใดบุ สิได้สร้างขึ้นมาใหม่ สวัสดีครับ อ้าว พี่น้องเนาะ ทุกค่ำก็ได้ถ่ายบรรยากาศอยู่กรุงเทพฯ เมืองไทยให้เบิ่งเนาะ ฝนตกรินพุ้นน่ะ ฝนตกเนาะ หยุดมื้อนี้ หยุดแล้วฝนตก วานนี้เปียกเนาะ คือว่าอาทิตย์นี้ทั้งอาทิตย์เลยเด้ อาทิตย์นี้ทั้งอาทิตย์เลย ฝนตกน่ะ ไปพี่น้อง อ้าว โอเคพี่น้องเนาะ ตู้คำก็ขอขอบบุญขอบคุณหลายๆ เด้อเนาะ ที่เข้ามาเบิ่งมาชมคลิปของตู้คำแต่ต้นจนจบเนาะ มีสาระแหน่ บ่มีสาระแหน่ ก็กราบขอโทษขออภัยนำหลายๆ บางเทื่อบางทีเนาะ คลิปของตู้คำเป็นตาเบิ่งหรือว่าจั่งใดก็ เอ้า เนาะ ตู้คำก็บ่ได้คอยอัปเดตลง คลิปมันบ่ค่อย โอ้ บ่ค่อยเวิร์กปานใด ก็กราบขอโทษขออภัยนำเด้อ FC ของตู้คำเนาะ แต่ตู้คำก็ยังฮักยังแพงในอาชีพเป็นยูทูบเบอร์ หรือว่าถ่ายยูทูบอยู่เนาะ เพราะว่าตู้คำก็มัก แต่ว่าตู้คำก็หลายทางเนาะ หลายเวียกหลายทาง หาเงินนั่นแหละพี่น้องเอ้ย ทั้งนี้ก็อยากเอา ทั้งนั้นก็อยากเฮ็ด ทั้งนี้ก็อยากทำ จักหน่อยบัดสิเมือบ้านอีก เมือเฮ็ดไร่เฮ็ดนาซอยพ่อซอยแม่นี่ก็ยังคิดอยู่นี่พี่น้องเอ้ยเนาะ หาเงินส่งเมือ จ้างหรือว่าเฮ็ดกะ พ่อแม่กะดีใจอยู่ แต่กะยังบ่มีความสุข ยังบ่ภูมิภาคใจเท่าได้อยู่กับลูกเต้าครอบครัว อบอุ่นดีกว่าหลายๆ เนาะ ตู้คำก็ยังคิดอยู่เดี๋ยวนี้พี่น้องเอ้ยเนาะ โอเคพี่น้อง ขอบบุญขอบคุณหลายๆ ที่เข้ามาเบิ่ง แล้วก็กดไลค์กดแชร์กดใจกดซับสไครบ์ให้ตู้คำเนาะ ขอบบุญขอบคุณหลายๆ พี่น้อง สำหรับคลิปนี้เนาะ ก็ฝากไว้กับพ่อแม่พี่น้อง FC คือเก่าพี่น้องเอ้ย มื้อนี้ก็เป็นมื้อวันหยุดเนาะ ตู้คำก็บ่แม่นมื้อวันหยุดดอก วันหยุดของตู้คำเองนี่แหละ เพราะว่าฝนตก ตู้คำก็ได้ถือโอกาสในถ่ายคลิป ทักทายสวัสดีพ่อแม่พี่น้องเนาะ อ่ะ โอเค ตู้คำก็คือสิได้กล่าวคำว่าสำบายดีและสวัสดีครับ